짠! 파워뱅크입니다. 블루에티. 얘는 이제 9.7kg 정도 무게가 나가고 한 손으로 제가 들어갔을 때도 충분히 들고 다닐 수가 있어서 배터리 용량은 716이고요. 기본 구성품은 파워뱅크 본체, AC 충전, 차량용 충전 케이블, 태양광 충전 케이블, 무선 충전 패드가 있어서 스마트폰 충전이 어디서든 간편하게 됩니다. 220V AC 출력 포트 2개랑 여기 C타입, 그 다음에 USB 포트 2개, 그 다음에 DC 출력 시거잭용 하나, 그리고 5521 DC 출력 단자가 2개 있습니다. 전면에는 배터리 잔량과 입력 출력 시 소비된 전용량을 직관적으로 볼 수 있어서 편리하게 되어 있고요. 우측 상단에는 라이트 기능을 적용하여 비상시 보조 랜턴으로 사용할 수 있습니다. 그리고 여기 전원 버튼이 각각 되어 있어서 필요한 전기만 전원을 누르고 사용할 수 있어서 전력 소비를 줄일 수 있습니다. 그리고 블루에티 파워뱅크는 프리미엄 리튬 인산철 배터리를 내장하여 안정적이면서 2500K에서 3500K 배터리 수명으로 10년을 거뜬히 사용할 수 있는 장점이 있습니다. 거기다 맥주 마시는 거야? 참. 참. 진짜 시원하다. 기름장? 소금 넣나? 기름만 들어가 있지. 거기 손잡이가 없어? 옆에는 없네.
장기청 와장청. 아 뜨거워. Thank you and good evening to you all. You will have seen this morning some mist and fog patches around first thing. As we made our way through the day, these eventually lifted and cleared. The cloud peaked.